నువ్వు అనుకోవచ్చు, నువ్వు నాకు దూరం అయ్యాక నేను నిన్ను మర్చిపోతాను అని, ఇంకొకరితో సెటిల్ అయిపోతాను అని. కానీ అలా ఎప్పటికీ జరగదు. ఎందుకంటే నిజమైన ప్రేమ అంటే కలిసి బ్రతకడం కాదు, దూరమైనా కూడా వారి గురించి ఆలోచించడం, వారి కోసమే ఎదురు చూడడం. ఇకపై మళ్ళీ నువ్వు నా జీవితంలోకి రావని తెలుసు. ఎందుకంటే ప్రేమించిన వారి కోసం కుటుంబాన్ని వదిలేస్తే కుటుంబం మళ్ళీ ఎప్పటికైనా వస్తుందని నమ్మకం ఉంటుంది. కానీ కుటుంబం కోసం ప్రేమించిన వారిని వదిలేసి ఇంకొకరితో పెళ్లి చేసుకొని వెళ్ళిపోయావు. అందుకే నువ్వు మళ్ళీ నా జీవితంలోకి రావని నాకు తెలుసు. మనం మళ్ళీ కలవమని నాకు తెలుసు. తెలిసినా కూడా నేను నిన్నే ప్రేమిస్తూ ఉంటాను. ఎందుకంటే నాది మనసుతో ముడిపడిన బంధం. జీవితాంతం నేను ప్రేమిస్తూనే ఉంటాను. ఎంత దూరమని వెళ్ళను, ఎక్కడికని వెళ్ళను, నువ్వే గుర్తొస్తున్నావు. ఏం చేసినా నువ్వే గుర్తొస్తున్నావు. నువ్వు నా పక్కన లేవు, కానీ నా మనసు నిండా నిండిపోయావు. నా తలరాతలో లేవు, కానీ నా ఆలోచనలో నిండిపోయావు. మనసు నాదే, కానీ అందులో ఉన్నది మాత్రం నువ్వే. చివరి వరకు కలిసి ఉంటాను అని చెప్పి ఇలా మధ్యలోనే వదిలేసి వెళ్ళిపోతున్నావని నాకు బాధగా లేదు. ఎందుకంటే నా జీవితంలో ఎప్పుడూ ఇంతే. అన్నీ నాతోనే ఉన్నట్లు ఉంటాయి, కానీ ఎప్పుడు దూరం అవుతాయి. ఇప్పుడు నువ్వు కూడా అంతే, నీ ప్రేమ కూడా అంతే. నీ ప్రేమ నాకు జీవితాంతం ఉంటుంది అనుకున్నా, నువ్వు నాతో జీవితాంతం ఉంటావు అనుకున్నా. కానీ నువ్వు దూరం అయిపోయావు. దూరం అయిపోయినంత మాత్రాన నేను నిన్ను మర్చిపోతానని కలలో కూడా అనుకోకు. ఎందుకంటే అందరిలాగా మోసం చేయడానికి ప్రేమించలేదు. చివరి శ్వాస వరకు నీతో ఉండడానికి ప్రేమించాను నేను. నువ్వు దారి తప్పి వచ్చావేమో నా జీవితంలోకి. దారి తెలియగానే వెళ్ళిపోయావు. నీకు ఏ దారి తెలియనప్పుడు నా ప్రేమే సర్వం అనిపించింది. నీకు దారి తెలిసాక నా ప్రేమ నేను రెండు భారం అయిపోయాం. బహుశా నాకు తెలిసి పోయిన జన్మలో నీకు నాకు ఏదో సంబంధం ఉండి ఉంటుంది. లేకపోతే ఇంతమందిలో నువ్వు నాకు పరిచయం అవ్వడం ఏంటి, ప్రేమించడం ఏంటి, ప్రేమను చూపించడం ఏంటి, అన్నింటికీ మించి ఒంటరిదాన్ని చేసి వెళ్ళిపోవడం ఏంటి? ఏదో సంబంధం ఉండి ఉంటుంది. అయినా గత జన్మలో లేకపోతే ఏంటి, ఈ జన్మలో ఉంది కదా. ప్రేమ అనే సంబంధం విడిపోయాక కూడా ప్రేమ ఎలా ఉంటుంది అనుకుంటున్నారా? ప్రేమంటే జీవితాన్ని, సంతోషాన్ని మాత్రమే పంచుకునేది కాదు, బాధలు, భరించలేని జ్ఞాపకాలను పంచుకునేది కూడా. తన వల్ల భరించలేని బాధ, అంతులేని జ్ఞాపకాలు చాలా ఉన్నాయి నా జీవితంలో.